హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ లివ్ టు బీ పీస్ఫుల్లీ. ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. మీకోసం ఒక చిన్న టిప్ ఏంటంటే, మనం బయట మార్కెట్ నుంచి ఫ్లవర్స్ తెచ్చుకుంటుంటాం కదా. ఫ్రిడ్జ్ ఉన్నట్టయితే ఫ్రిడ్జ్లో పెట్టుకుంటే ఫ్రెష్గా ఉంటాయి. ఒకవేళ ఫ్రిడ్జ్ లేకపోతే అలాంటప్పుడు ఒక కవర్ తీసుకొని, వైట్ ఆర్ బ్లాక్ ఏ కవర్ అయినా పర్లేదు, ఒక చిన్న కవర్ తీసుకొని అందులోకి కొద్దిగా ఈ విధంగా వాటర్ చల్లుకోవాలి. వాటర్ చల్లుకున్న తర్వాత అందులో వాటర్ ఏమీ లేకుండా వంపేసుకోవాలి. ఇప్పుడు అందులో తేమ అలానే ఉంటుంది కదా. మన దగ్గర ఉన్న ఫ్లవర్స్ అన్నీ అందులోకి వేసేసి గాలి పోకుండా ఈ విధంగా ముడి వేసుకోవాలి. ముడి వేసుకొని అలానే పెట్టేయాలి. ఈ విధంగా ఫ్లవర్స్ స్టోర్ చేసుకుంటే వన్ డే అంతా ఫ్రెష్గా అలానే ఉంటాయి. ఈ చిన్న టిప్ మీకు నచ్చినట్టయితే ఒక చిన్న లైక్ చేసి, షేర్ చేసి అండ్ మరిన్ని యూస్ఫుల్ వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్